पहले तो आवाज आ रहा हाँ नहीं आया? आएगी आएगी। सभी जो बेहद के बच्चे हैं, बेहद का ज्ञान धारण किया है, बेहद के दादाजी को प्यार करते हैं, उन बच्चों को मैं दिल से बहुत बहुत धन्यवाद करती हूँ। धन्यवाद, मेरा जो लक्ष्य था वो पूरा हुआ। मैं कुलदीप भाई है ना, कहाँ गया? आ रहे हैं बार बार। बच्चे बहुत कम है, आज कम आए हैं बच्चे। टेंशन तो कुलदीप को मैं सुनती सुनती मैं भूल गई कि मेरे को जाना है। मैं खुद भूल गई, बच्चों का सुन रही थी। पहले मैंने टीकाराम का सुना, सब बच्चों का सुना, तो सुनते सुनते मैं भूल गई कि मेरे को हॉल में जाना है, बच्चों को मिलना है। भूल गई कि साक्षी आई तो मेरे को याद आया। सुनते सुनते इतना खुशी हुई कि बच्चों के अंदर वाकई में सचमुच ने उन्होंने जो ज्ञान धारण किया है। आप मुट्ठी भर आत्मा पहले सब आ जाए, बच्चे बाहर गए हैं। माँ हम आपको भी बहुत प्यार करते हैं, बाबू जी को भी और आपको भी। क्या कह रहे, समझ नहीं आती? कह रहे हैं कि आपको बहुत याद कर रहे हैं, बहुत सारा प्यार दे रहे बहुत हैं। प्यार करते हैं आपको भी, बाबू जी के साथ। अच्छा है बेटे, जितना प्यार करोगे उतनी प्राप्ति ज्यादा होगी, उतना ऊपर ज्यादा जाओगे, और ऊपर और ऊपर। वो एवरेस्ट बोल रहा था ना अभी कुलदीप, एवरेस्ट पे जाएंगे ना सब, जहाँ एवरेस्ट हो जाएगा, रेस्ट ही रेस्ट है, वहाँ कुछ नहीं है, हमेशा के लिए अविनाशी रेस्ट। थैंक यू। तो माँ आपका, आपने बाबूजी की पहचान कराई, माई बाबू की पहचान कराई। एवरेस्ट हो जाएगा, तो जिसने बोला वो तो आ जाए पहले। परम शांति बेटा, माँ उनकी तबीयत थोड़ी ठीक नहीं है इसलिए बाहर अभी आएंगे। तबीयत थोड़ी ठीक नहीं है इसलिए अभी आएंगे, थोड़ी देर में आएंगे वो। तभी ठीक नहीं है, अच्छा कोई बात नहीं, ठीक है। तो बेटे बहुत बड़ी जिम्मेवारी है। जिम्मेवारी किसकी है? बेहद के बच्चों की जिम्मेवारी है वायुमंडल को बदलना। तो वायुमंडल के अंदर जब परम शांति के वायुमंडल बन जाएगा, परम शांति से वायुमंडल के अंदर जब प्रेशर हो जाएगा परम शांति का, तो शांति तो हो ही जाएगी। अशांति वाले या तो मुक्त हो जाएंगे, या तो शांति वाले बन जाएंगे, या तो मुक्ति हो जाएगी, या तो जीवन मुक्ति। हम ना चाहते हुए भी, हमारे ना चाहने से भी मुक्ति तो होनी है ना लोगों की। इतनी सारी आत्माएं उधम मचा रहे हैं, तो शांति के जो वाइब्रेशन है वो बहुत काम करेंगे। बहुत मंत्र जब बापू जी ने, लोग भक्ति में मंत्र नहीं देते, माला जपो, राम राम करते रहो 108 बार, लाख बार करते हैं ना भक्ति में। तो जहाँ बापू जी ने जो मंत्र दिया है उसे सारा विश्व, मल्टीवर्स भी बदलेगा, मल्टीवर्स का वायुमंडल बदलेगा। क्योंकि तुम्हारे जो संकल्प आ रहे हैं परम शांति के, वो ऊपर से आ रहे हैं, यहाँ से नहीं आ रहे। जितनी ऊपर से डालोगे उतना ज्यादा पावरफुल संकल्प होगा। जितनी ऊपर जाके संकल्प डालोगे उतने ज्यादा पावरफुल संकल्प आपके होंगे। अभी तो संकल्पों से सेवा होनी है। अभी ज्ञान बापूजी ने दे दिया, ज्ञान है पहचान। आज तक ऐसा ज्ञान सुना था? किसी को पता था इस आकाश के ऊपर भी कुछ है? जो ज्ञानी है वो सोचते थे बचपन में कि ऊपर में क्या है, ऊपर में क्या है सोचते थे, पर पता तो नहीं था ना किसी को कि ऊपर कुछ है। तो बापू जी एक ही बाप है, एक ही है, एक ही है, और यही है, और कोई हो सकता ही नहीं।
ये समझ लो मैं अकेली डटी हुई थी 97 से, मगर हिली नहीं कभी। आज मेरे बच्चे कितने सुयोगी है, तो मेरे को खुशी है ना कि मेरा जो लक्ष्य था पूरा हुआ ना। तो यहाँ तो गिनी चुनी आत्मा आएगी, सारे थोड़ी आ जाएंगे, यहाँ तो आएंगे और चले जाएंगे। बहुत आए हैं, नरेंद्र को पता है, गीता को पता है, नैनी को पता है, तो वो जो टिके हुए हैं कमला है। कमला घर गृहस्थ में रहती है लेकिन बहुत प्यार करती है, प्यारी पावर है। नैनी की बहन है ना छोटी कमला, जानते हैं ना सब। वो 97 से पहले कमला ने मेरे को पहले से ही पहचाना है, उसने एक ने। हम कहीं और जाते थे तो ये नैनी को बोलती है, नहीं ये हमारी माँ है, मैंने इसको पहचाना है। ये कमला ने बोला सबसे पहले, मुझे खुद को नहीं पता। जैसे मैं आज भूल गई वो कुलदीप का सुनते सुनते मेरे को याद ही नहीं है, मेरे को भी हॉल में जाना है, बच्चों को मिलना है। मतलब इतनी तय तक बच्चे अभी गए हैं ज्ञान में कि हजारों की तादाद हो लाखों की तादाद हो तो बच्चे बोल सकते हैं, उनको कोई सत्य बोलने में कोई हिज्जत नहीं आती। अगर तुम सच बोल रहे हो ना तो तुम्हें ना शर्म आएगी, ना लोक लाज आएगी, ना कोई हिज्जत आएगी। मीरा की तरह, मीरा कैसी थी, मीरा की कहानी देखो आप सब। मीरा की तरह भगवान को प्यार करो। देखो दुनिया तो भगवान को ढूंढती है, मंदिरों में इधर उधर गलत जगह भटक जाते हैं, मगर आप तो, आपको भगवान बाप के रूप में मिला है। क्या दुनिया के लिए भगवान है लेकिन आपके लिए बाप है। तो अपने भाग के, अपने जो भाग्य है उसके ऊपर नशा आता है कि नहीं आता? कितना नशा होना चाहिए, जितना होना चाहिए उतना नहीं है। क्यों? हमारे सामने है ना वो, किसी का बात कितना बड़ा ऑफिसर हो कुछ हो, लेकिन बच्चों को नशा रहता है नहीं रहता? कहाँ रहता है? आपके बच्चों को रहता है कि मेरा बाप वकील है, या मेरा बाप जज है, या मेरा बाप मिनिस्टर है, कोई है? किसी को नशा रहता है बच्चों को? नहीं रहता, रहता है? सच बोलो ना, नहीं रहता, नहीं रहता। नशा नहीं रहता, प्यार होता है, मगर वो हमारे को ये खुशी अंदर होनी चाहिए कि हमको कौन मिला है, कौन मिला है, कौन सा ज्ञान दिया है, कौन मिला है, किसके बच्चे हैं। होता है कभी कभी तो प्यार आता, ऐसा महसूस होता है कि हमारे जैसा भाग्यशाली, हमारे जैसा भाग्य किसी का नहीं है, आप जैसा भाग्य किसी का नहीं है। मैं भी सोचती हूँ कि मेरा भाग्य जो है, सब कहते हैं ना ब्रह्मा माँ ब्रह्मा माँ, अरे ब्रह्मा माँ, ब्रह्मा माँ का मतलब क्या है? ब्रह्म है ना प्रकाश, ब्रह्म मतलब प्रकाश को ब्रह्म कहते हैं, तो ब्रह्म ना प्रकाश, तो प्रकाश की आत्मा, परम प्रकाश की आत्मा, दिव्य प्रकाश की आत्मा। इसलिए कहते हैं ना तुम सब ब्रह्म हो, तुम्हारी आत्मा के अंदर ब्रह्म की शक्ति है, ताकत है। आत्मा अति सूक्ष्म है, अति सूक्ष्म, जिसको कोई नहीं देख सकता, ना देख सकता है वो, शीशा फाड़ के भी निकल जाए, इतनी ताकत है। बेहद परम महाशांति, बेहद माँ गुड़गांव आश्रमంలో ఇచ్చినటువంటి సందేశము లైవ్ లో చెప్పినటువంటి మా దివ్య వాణి పరమ శాంతి. పిల్లలందరికీ, బేహద్ పిల్లలకి బేహద్ పరమ మహాశాంతి. బేహద్ జ్ఞానంను ధారణ చేయాలి. బేహద్ దాదాజీని
ప్రేమగా జ్ఞాపకం చేయాలి, దాదాజీని ప్రేమించాలి. ఎవరైతే ఈ విధంగా చేస్తారో వాళ్లకు నేను హృదయపూర్వకంగా చాలా చాలా ధన్యవాదాలు చెప్తూ ఉన్నాను. మన లక్ష్యం కూడా ఇదే, నా లక్ష్యం పూర్తిగా ఇదే. దీనితోటి చాలా ఖుషి అనేది వస్తుంది, సత్యంగా జ్ఞానధారణ కూడా అవుతూ ఉంటుంది. పిల్లలు యొక్క లైవ్ అనుభవాలు పాడ్కాస్ట్ వింటూ ఉంటే నేను నన్నే మర్చిపోయాను. కుల్దీప్ భాయ్ చెప్తూ ఉన్నది వింటూ ఉంటే నేను ఇక్కడికి రావాలి, పిల్లల్ని కలుసుకోవాలి అనే మాటను మర్చిపోయా. టీకారాం చాలా చక్కగా చెప్పాడు, పిల్లలు కూడా వింటూనే ఉన్నట్టున్నారు. మరలా నేను నన్ను ఇక్కడికి తీసుకురావడానికి సాక్షి వేణు వచ్చారు, అప్పుడు జ్ఞాపకం వచ్చింది నాకు పిల్లల యొక్క అనుభవాలు వింటూ ఉంటూ ఉంటే నాకు కూడా చాలా ఖుషి అనేది వస్తూ ఉంటుంది. నిజంగా వీళ్ళు ఎంత చక్కగా జ్ఞానాన్ని ధారణ చేస్తూ ఉన్నారు, ఎంత ప్రేమగా రిసీవ్ చేసుకుంటూ ఉన్నారు, ఎంతగా బాపుని ప్రేమిస్తూ ఉన్నారో అర్థమవుతూ ఉంటుంది. వీళ్ళంతగా ప్రాప్తిని కూడా అంతే పొందుతూ ఉంటారు, అంత పైకి ఉన్నతిలోకి కూడా వెళ్ళిపోగలుగుతూ ఉంటారు. పైకి వెళ్ళటము అంటే ఎవరెస్ట్ శిఖరం ఎక్కినంత. ఇప్పుడు కుల్దీప్ భాయ్ చెప్పారు చూడండి, ఎవరెస్ట్కి అయితే వెళ్తూ ఉంటారు అందరూ, కానీ ఎక్కడైతే ఎవర్ రెస్ట్గా ఉంటుందో, రెస్టే రెస్ట్ ఉంటుందో, ఏమీ ఉండదో, అది సదా సదా అవినాశి రెస్ట్ హోమ్, పీస్ హోమ్, పరంధామము, బేహద్దు శాంతిధామము, బేహద్దు విశ్రాంతి ధామము. ఈ విషయం అందరికీ అర్థం కావటం లేదు. బేహద్దు పిల్లలు యొక్క బాధ్యత కూడా చాలా గొప్పది. మీ యొక్క బాధ్యత ఇంకెవరికీ లేనేలేదు, మీకున్నంత బాధ్యత ఈ ప్రపంచంలో ఎవరికీ లేనేలేదు. వాయుమండలాన్ని మార్చటం, స్వయంను మార్చటం, వాయుమండలం లోపల పరంశాంతిని వ్యాపింప చేయటం, పరంశాంతి వాయుమండలాన్ని తయారు చేయటం, పరంశాంతి వాయుమండలం లోపల ఈ యొక్క ప్రెషర్ అనేది వేయటం. శాంతి అయిపోయింది, అశాంతి నుండి శాంతిలోకి వచ్చారు, ఇప్పుడు పరంశాంతిలోకి రావాలి, అశాంతి నుండి ఇక్కడ ముక్తి అనేది పొందాలి, శాంతిలోకి రావాలి, ముక్తి పదంలోకి వెళ్ళిపోవాలి, జీవన్ముక్తి పదంలోకి వెళ్ళాలి. మనం ఏదైతే కోరుకుంటూ ఉన్నామో అదే మన లక్ష్యము, జీవన్ముక్తి. అనుకోకుండానే మనం ముక్తిలో అవుతాము, ముక్తి తర్వాతే జీవన్ముక్తి కదా. ఇంతమంది ఆత్మలు ఏదైతే శాంతి, పరంశాంతి అండ్ వైబ్రేషన్స్ వ్యాపింపచేస్తూ ఉన్నారో ఇవి చాలా గొప్పగా పనిచేస్తూ ఉంటుంది అని అంటున్నారు. మా ఇది భక్తిలో మంత్రం కాదు, ఈ మంత్రాన్ని భక్తిలో ఇవ్వలేరు. మాలా జపం చేయండి, రామ్ రామ్ అనండి 108 సార్లు లేకపోతే 100,000 సార్లు అనండి అని భక్తిలో చెప్తూ ఉంటూ ఉంటారు. బాపూజీ కూడా మరి ఏదైతే మంత్రం ఇచ్చారో ఇక్కడ, అది విశ్వం మొత్తంలో మల్టీవర్స్నే మార్చేస్తూ ఉంటుంది, మల్టీవర్స్ వాయుమండలం మారిపోతుంది. మీ లోపల ఏదైతే సంకల్పాలు ఇప్పుడు వస్తూ ఉన్నాయో అదంతా కూడా పరంశాంతిమయమే. పైనుండి వచ్చాము, ఇక్కడి నుండి కాదు కదా మనం వచ్చింది, పైనుండి పరంశాంతి వైబ్రేషన్స్ వస్తాయి, పరం లైట్ వైబ్రేషన్స్ వస్తాయి. ఎంతెంతగా
పై నుండి మనం ఈ యొక్క వైబ్రేషన్స్ పంపిస్తూ ఉంటామో అంతగా పవర్ఫుల్ సంకల్పాలు చేస్తూ ఉంటూ ఉంటాం. ఎంతెంతగా పైకి వెళ్ళి సంకల్పాలు వేస్తూ ఉంటామో అంతగా పవర్ఫుల్ సంకల్పాలు మొత్తం కూడా వ్యాపిస్తూ ఉంటాయి. ఇప్పుడు సంకల్పాలతోటే సేవ చేయాలి. జ్ఞానం అయితే బాపూజీ ఇవన్నీ ఇచ్చేశారు. జ్ఞానము అంటే ఏంటి? గుర్తించటం. ఈ జ్ఞానము ఎవరు ఎక్కడి నుంచి వచ్చారు, ఎవరికి ఎంత జ్ఞానం అర్థమవుతుందో, ఏ యొక్క పాయింట్ని ధారణ చేస్తూ ఉన్నారో దాన్ని బట్టే తెలుస్తుంది వాళ్ళు ఏ కేటగిరీ ఆత్మలు అని. ఇంకెవరికి కూడా అర్థం కాదు, ఎవరికి వారికే అర్థమవుతూ ఉంటుంది. ఈ యొక్క ఆకాశాన్ని పైన ఏదో ఉంది అని అందరికి ఆలోచన రాబట్టే అనంత విశ్వాల గురించి ఆలోచన చేస్తూ ఉన్నారు. ఎవరైతే జ్ఞానిగా ఉంటారో వాళ్ళు ఏమని ఆలోచిస్తూ ఉంటారు? బాల్యంలో కూడా చిన్నప్పటి నుండి కూడా ఆకాశానికి పైన ఏం ప్రపంచం ఉంది, దానికి దాటి ఎలా పోవాలి, పైన ఏముంది అనే ఆలోచనలో ఉంటూనే తెలియకుండానే బేహద్ జ్ఞానంలోకి వచ్చేశారు. అసలు ఎవరికీ తెలియదు ఆకాశతత్వం పైన ఏముందో, ఎలా వెళ్ళాలో అక్కడికి, ఎవరికీ తెలియదు. కానీ బాపు వచ్చేసి అన్నీ చెప్పేస్తూ ఉన్నారు. ఒకే ఒక బాపు అందరికీ దివ్య జ్ఞానాన్ని ఇస్తూ ఉన్నారు. అందుకనే ఏకీహై ఏకీహై ఏకీహై, ఈయన ఒక్కడే ఈయన ఒక్కడే ఈయన ఒక్కడే. ఎవరూ కూడా ఇంత గొప్ప జ్ఞానాన్ని ఇవ్వలేరు. దీన్ని అర్థం చేసుకోవాలి. నేనైతే ఒంటరిగా 97 నుండి గట్టిగా పట్టు మీద, ఆ పట్టు మీదే ఉన్నాను. కదలనే కదలలేదు ఎలాంటి పరిస్థితులు పరీక్షలు వచ్చినా. ఈరోజు నా పిల్లలు ఎంత సహయోగం చేస్తూ ఉన్నారు, చాలా ఖుషి వేస్తూ ఉంది. నా లక్ష్యం ఏదైతే ఉందో అది పూర్తిగా పిల్లలు కూడా తీసుకున్నారు. ఇక్కడ ఎంతమంది పిల్లలు ఉన్నారు? ఫింగర్ టిప్స్ మీద లెక్క పెట్టచ్చు, వేళ్ళ మీద లెక్క పెట్టచ్చు. ఇంత కొద్ది మంది ఆత్మలే బేహద్ ఆల్మైటీ అథారిటీని తెలుసుకున్నారు. ఎంతోమంది వచ్చారు, ఎంతోమంది వెళ్ళిపోయారు ఇక్కడ కూడా. ఇప్పుడు చూడండి, అందరికీ తెలుసు ఎంతమంది వచ్చారో ఎంతమంది వెళ్ళిపోయారో. నరేంద్ర భాయ్కి తెలుసు, గీతాబేన్కి తెలుసు, నారాయణికి తెలుసు అంటూ అక్కడ ఉండే పాత అన్నయ్య అక్కయ్య పేర్లు మా చెప్తూ ఉన్నారు. ఎవరు నిలబడ్డారో ఎవరు వెళ్ళిపోయారో తెలుస్తూనే ఉంటుంది. ఇదే అద్భుతం. ఇంట్లో ఉంటూ కూడా ఇంత జ్ఞానాన్ని వినటం, ధారణ చేయటం, బాపుని ఇంత ప్రేమించటం అనేది చాలా అద్భుతమే. ప్యార్ హీ పవర్ హై, ప్రేమయే పవర్, ప్రేమయే పవర్. నారాయణి బేన్ ఏదైతే ఉన్నారో, వాళ్ళ యొక్క సోదరి కమల, మీ అందరికీ తెలుసు. వీళ్ళందరూ కూడా 97 నుండే, మొదటి నుండే కూడా నాకు తెలుసు పీబీకేలో, 97 నుండి కూడా బాపూజీని పట్టుకున్నారు. కమల అయితే పూర్తిగా నన్ను గుర్తించింది. ఆమె ఒక్కతే. మేము ఏ దారికి ఏ పక్కకి పోము అంటూ ఒక్క బాపునే పట్టుకున్నారు. ఇక ఈయనే ఈమె మా అమ్మ, ఈమె మా అమ్మ అని మాను కూడా గుర్తించారు. నేను ఈమెను గుర్తించాను అని కమల అంటూ ఉండేది. ఈమె గుడిగావలో ఉండేటువంటి ఆశ్రమానికి దగ్గరగా ఉండే ఒక ఊరిలో ఉండేవాళ్ళు. ఫస్ట్ నా గురించి నాకే తెలియదు, కానీ కమల నన్ను మా మా అంటూ పిలిచేది. నేను కూడా నన్ను నేను మర్చిపోయాను. అంటే పిల్లల యొక్క జ్ఞానం ఎంత
ముందుకు వెళుతూ ఉన్నారో జ్ఞానంలో ఎంతగా గుర్తించారో అనేది నాకు అర్థమైంది. జ్ఞానంలో లక్షల వేల మంది ఉన్నా పిల్లలు యథార్థంగా ఉండేవాళ్ళు కొద్దిమందే, ఎంత వచ్చినా కూడా. అట్లాంటి పిల్లలకి జ్ఞానం గురించి చెప్పడానికి ముందు వెనుక ఆలోచించరు. నిజంగా నువ్వు సత్యం మాట్లాడినట్టయితే నువ్వు సిగ్గుపడాల్సిన అవసరం లేదు. లోక్ లాజ్ మర్యాద అనేది కూడా చూడాల్సిన అవసరం లేదు. నీ మనసులో ఇంకా ఎందుకు సంఘర్షణ? మీరాలాగా మీరాతో గిరిధర్ గోపాల్ దూసరా నాకోయి, నాకు గిరిధర్ గోపాలుడు ఒక్కడే ఇంకెవరు లేరు అని అనేస్తారు. మీరంతా కూడా ఇప్పుడు మీరాలాగే జ్ఞాన మీరాలాగా భగవంతుణ్ణి ప్రేమిస్తూ ఉన్నారు. చూడండి, ప్రపంచం వాళ్ళైతే భగవంతుడి గురించి వెతుకుతూ ఉన్నారు. గుళ్ళకి గోపురాలకి అటు ఇటు మసీదులకి గిరిజాఘర్లు అంటే చర్చిలకి వెళుతూ ఉంటూ ఉంటారు, భ్రమిస్తూ ఉన్నారు. కానీ మీరు భగవంతుణ్ణి బాపు రూపంలో గుర్తించారు, మీకు లభించాడు. ప్రపంచంలో వాళ్లకు ఆయన భగవంతుడు, కానీ మీకు మాత్రం బాపు. చూడండి మీది ఎంత గొప్ప భాగ్యమో. మీకు ఇంత నష ఉంటుందా? ఉండాలి, ఎంతో గొప్ప నష అనేది ఉండాలి. ఎంతగా నష ఉండాలి అంటే అంతగా మీరు ప్రాప్తి కూడా కలిగిస్తూ ఉంటుంది. ఎంత ఉండాలో అంత అనకండి, అంతకంటే ఎక్కువ ఉండాలి. పిల్లలు కూడా అందరూ బాప్ సమానంగా మా సమానంగా అయిపోవాలి. అదే కదా చెప్పేది, బాప్ లాగా మాలాగా అయిపోవాలి అని. తల్లిదండ్రులు ఎదురుగానే ఉన్నారు అని మీరే గట్టిగా చెప్పగలరు. ఎవరి తండ్రి అయినా పెద్ద గొప్ప ఆఫీసర్ అనుకోండి, ఏమంటారు నషాగా? వాళ్ళకి మా నాన్న ఇంత గొప్ప ఆఫీసర్ అని నషా ఉంటుంది. ఎక్కడుంటారు అనే నషా కూడా ఉంటుంది. పిల్లలైన మీకు నా తండ్రి లాయరు, నా తండ్రి జడ్జి, నా తండ్రి మినిస్టరు, ఇంత నషా పెట్టుకుంటారు కదా. స్థూలమైన హద్దులో మానవులు, వాళ్ళ హద్దులో తండ్రులు ఇంత గొప్ప పోస్టు, స్థూలమైనటువంటి పోస్టు పొజిషన్లో ఉంటేనే. నిజంగా పిల్లలు తండ్రిని వదిలేసి ఉండలేరు, తల్లిదండ్రులు కూడా పిల్లల్ని వదిలేసి ఉండలేరు. ఇది సత్యం. ఇక్కడ నషా కాదు, అభిమానం అహంకారము కాదు, శుద్ధమైనటువంటి ప్రేమ, చైతన్యమైన ప్రేమ. ఒకవేళ మీరంతా కూడా ఈ ఖుషి మీకు లోపలికి రావటం లేదు అంటే తప్పకుండా ఇక్కడ ఏదో పొరపాటు జరిగి ఉండవచ్చు అని అంటూ ఉన్నారు. ఎవరి భాగ్యం ఎవరికి పోదు, వాళ్ళు ప్రాప్తి పొందేదే యొక్క నష. నేను కూడా అదే ఆలోచిస్తూ ఉన్నాను. ఇంత గొప్ప భాగ్యము మాకు తప్ప ఇంకెవ్వరికి లేదు అని. ఇప్పుడు మీరందరూ కూడా ఏమంటారు, బ్రహ్మ మా, బ్రహ్మ మా. అరే బ్రహ్మ బాబా మా అంటే అర్థం తెలుసా? బ్రహ్మ అంటే ప్రకాశము, బ్రహ్మ అంటే ప్రకాశము, బ్రహ్మ అంటారు. బ్రహ్మ మన ప్రకాశము, ఈ పూర్తిగా ప్రకాశమైనటువంటి ఆత్మ మా. లైట్ మైట్ బాపు ఔర్ మా, పరం ప్రకాశం యొక్క ఆత్మకు పైన దివ్య పరం ప్రకాశం యొక్క ఆత్మ ఉంటుంది అని. అందుకనే అంటూ ఉంటారు కదా మీరందరూ కూడా, బ్రహ్మ మా, బ్రహ్మ మా అని అంటూ ఉంటారు. లోపల బ్రహ్మ యొక్క శక్తి, పరం లైట్, పరమ తత్వం యొక్క శక్తి మీకు వస్తూ ఉంటుంది. ఎవరు వర్ణించను లేరు, చూడను లేరు, ఎవరు అర్థము చేసుకోలేను లేరు. ఇలాంటి వాళ్లను
ఎన్ని బంధనాల్లో ఉంచినా కూడా, సీసాలో పెట్టి బంధించినా కూడా పగలగొట్టుకొని వచ్చేయగలరు. వీళ్ళకి అంత శక్తి కూడా ఉన్నది అంటున్నారు మా బేహద్దుమ్మా. ఇంకా ఏం చెప్తున్నారు నెక్స్ట్ వీడియోలో విందాము. పరమ మహాశాంతి.